އަޅުގަނޑު ކިޔަނީ މުޙައްމަދު ވަޙީދު. އަޅުގަނޑު އުފަން ރަށަކީ އާލި ހޯރަފުށި. ފުރަތަމަ ތަޢުލީމް ޙާޞިލް ކުރީ ރަށުގެ މަކްތަބުން. އެއަށްފަހު މާލެ ބަދަލުވެ މަޖީދިއްޔާ ސްކޫލް. އަޅުގަނޑު ލިޔުންތެރިކަމުގެ ތެރެއަށް ވަދެވުނީ ޚަބަރާ މަޢުލޫމާތު ރޭޑިއޯ ދިނުމުގެ މަސައްކަތް ކުރުމުގެ ތެރެއިން. އޭގެ ފަހުން އަޅުގަނޑު ވަނީ ކުރު ވާހަކަ ލިޔުމާ އަދި ދީނީ ބައެއް ފޮތް ލިޔުމަށް ލިޔެ. އެންމެ އަޅުގަނޑު ލިޔާ ހިތްވަނީ ކުރު ވާހަކަ. މިހާރު މަސައްކަތް ކުރަނީ ސަޤާފީ މިނިސްޓްރީގެ މުޝީރެއްގެ މަޤާމު. އަޅުގަނޑު މަސައްކަތް ކުރީ ރޭޑިއޯގަ ގިނަ ދުވަހު. ރޭޑިއޯ ޕްރޮގްރާމް އުފެއްދުމާ ޚަބަރު ލިޔުމުގެ ތެރޭގަ. އެކަމުގެ ތަމްރީނު ބޭރުން ހޯދައިގެން އެ މަސައްކަތް ކުރަމުން ގެންދިޔައީ. ދެން ރޭޑިއޯ ހަވީރު ފެށުމުގެ ތެރޭގަ އަޅުގަނޑު އުޅުނީ. ހަމަ އެހެންމެ ތާނަ ޓައިޕްރައިޓަރު އުފެއްދުމާ އެ ޓައިޕް ޖަހަން ދަސްކޮށްދިނުމާ އެކަންކަމުގެ ތެރޭގަ މަސައްކަތް ކުރީ. ދައުލަތަށް މިހާރު ޚިދުމަތް ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ. ގާތްގަނޑަކަށް 30، 31 އަހަރު ވެއްޖެ. އޭގެ ތެރެއިން ގިނަ ދުވަހު އަޅުގަނޑު ޚިދުމަތް ކުރީ ކުރިން ދެންނެވިހެން ރޭޑިއޯ. އަޅުގަނޑަކީ ލިޔުންތެރިޔަކަށް ވުމުގެ ކުރިން ނޫސްވެރިއެއް. ޚަބަރާ މަޢުލޫމާތު ފެތުރުމުގަ މީހުން ތަމްރީން ކުރުމުގެ މަސައްކަތް ކުރި. އަޅުގަނޑު ލިޔެފަ ހުރި ކުރު ވާހަކަތައް އެކެއް ދޭއް ތިނެއް މިހާރު ނެރެފަ ވަނީ. ދެން އެންމެ ފަހުން ފަހުން އައިސް އަޅުގަނޑު ލިޔުނީ ކުޑަކުދިން ތަރުބިޔަތު ކުރުމާ، އެކުދިންގެ އަޚުލާގާ، އެކުދިން ދީނަށް ހޭލުންތެރި ކުރުމާ ބެހޭ ފޮތްތަކެއް. އެ ފޮތްތައް އަޅުގަނޑަށް އެންމެ ރަނގަޅު މަސައްކަތެއް ކަމަށް ފާހަގަކުރެވިފަ ވަނީ. އަޅުގަނޑުގެ ނަސޭހަތަކީ އަދި ދޭ އިރުޝާދަކީ، ބެލެނިވެރިން ކުދިންގެ އަޚުލާގާ މެދު ނުވިސްނާ ކަމަށް ވަންޏާ، ކުދިންގެ އަޚުލާގު ހަރުދަނާއެއް ނުވާނެ. އެހެންވީމަ ބެލެނިވެރިން އެކަމަށް ސަމާލުކަން ދެއްވުން ވަރަށް މުހިއްމު. ދެން ކުދިންނަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ، ރަނގަޅު މީހަކަށް ވުމުގެ މަޤްޞަދުގަ ކަންތައްތައް ކުރާށޭ ސްކޫލް ދައުރުން ފެށިގެން ވެސް. އޭރުން ނަތީޖާ ރަނގަޅުވާނެ.